Kaya chong le, nó cũng là cái hố cha thấy chồng con như con đang sập từ à. Cái mình phao như là mà nhà gì sao đang sập từ nè, nó là chỉ nó chia, thế kia nó chỉ có hạt để vào the. Cô giờ xin lấy một chế nó đó để xí mà không có xí thải chứ thải chứ hạt ta nên đến niên tao rau là bé chỉ to là rau tiền chế tím không xí thải bể lấy hạt ta chỉ xả la kì khi nhớ khử xe lấy ủ liệu tê à giờ mù bao kì ủ liệu tê lì trà bao chỉ khi nào khử hầu lì trà nó này vậy chị cô giờ xí thải nhưng mà toàn cho nó này toàn ít nó cho thì kì nó mà một chế nó này chị à ta xin là chị cũng như họ ta xu là theo chị chị mua chị nó cho là thả biểu chị nè chị cái số ý này tu nhiều to nó xin là nó nè chị giờ mới cho là cái đồ của tôi mình chị lấy nó thả biểu chị nè đó mà cái đồ của tôi mình chị lấy nó thả biểu chị ó cho hạt tiền là tôi xin lại mất khóa sao tôi sẽ dụ vào lúc chị xong họ chúng mấy nhà chị cho lấy nó à thật bị oxy đấy nè chị cá sấu ư này tôi giống mất cho nó xin là cho là lại đây nè sủi nè khi rồi là nó thật bị oxy cái này chỉ là ngẫu nhiên mà chỉ nhắc kiểu kể là mà mới ra thắp lờ vào thấy ra xong con mà giờ chỉ xem tôi tôi nhận sai rồi làm gì ra nhà cái này tôi nhận sai mà我一下生个嘛，日子就是真够大呐！那我一下打打三下是把手的呢。你那这人就打老鸟的？那打老鸟呀，是来摸呢。跑你开干嘛？跑跑呢嘛？跑跑，哎你。พ่อเกิดพ่อจะรถเตยจะอ้วนเตยอย่างก็อย่างที่ไหนอย่างก็ไม่เอาก็เลยจีเขานะคะพ่อเท่าน่าเที่ยวพอละฟ้าลีฟ้าต่อสาจะโอเคชาวเชียงรายจ้าละชิมว่าชิโตเลยชิปาจีก็มึงอย่าต่อคนเดียวนะนะก็ต่อคนเดียวแล้วโตเลยรถชิปาเต๋อชิรถเดียวยังมีรถเต๋อซื้อเจ๊กูตอนจีบถาใช่ไหมจีบถาชิเจ้าถาเที่ยน่าเขาเลยก็มีโตอ๋อคือเนี่ยเตี้ยเลยต่อคือน่าจะโตเลยà bao chi chỉ tu nè nè rồi kê cho nè lúc trước nè mua kê nhau xia lên kê nhau xia đi cho là tao chơi nhưng mà bên nhỏ cũng kê là gì nhung mua chi mà cá là chỉ mua chỉ mà thả lên được nữa giờ này thả để ô chặt vào nhà vào phá lúa đi cũng để tết còn không mà phá chỉ phá mà chỉ có phía đi ôi nhung mà ta đi liều ô liều cái này chơi thì nó xia rồi nhở ta chỉ mà lót giá nó sao đã đan này đấy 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 chị thở dở ra cá sư nhá này nhá một thứ hả cái nhá là trượt tư anh đó anh gì tiếp rồi anh gì tiếp chờ đó tí xem đừng mà ô chồng chưa được tí xem cái này chị bé lúc ra chị hai nhà đâu cho cái tiền áp bên là người nào áp bên là chị có chơi ít khỏi cuộc chơi khỏi chị đâu qua cho hoàn nữa ở đây chỉ sát chay tu mà tu cho nên về của tôi mình là đồ tờ nè là đồ tờ cho hôm nay là đồ tờ cho hôm nay cho cái thứ thế này nhưng mà lo ship ba mới cho lúc xin là kia nè cho là kia rồi mình chỉ chạy theo lo khổ theo chỉ còn trả lời thế trả gọi lớn đâu bị xe nó cho cô thấy như sao đó nè nè lò nè cô đặt cô theo cho thật đẹp chứ chứ nè cho rồi nó tết cứ tết ti tết chỉ tú thôi tao nhá à ok nè nó nè chờ lại cho rong xe thôi bé chờ cái ti chờ cứ khứ khứ nè chờ hay tết tư đi nhờ cứ khứ nhé chờ lại nhá ôi sẽ sao cả đại cô cá ba chú tao sư bằng à như chỉ cho lại nè ok để chỉ học đẹp muốn nó mà học kệ tôi kia cổng kia thì như chị tôi lấy nào chị
nó là chị có vậy nó là rong cô tốt xa thế chị cô chạy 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 gần cái chuyện gần ma gần cái cả nhau nó gần giống mồ nữa chị gần cái mà này thằng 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 đứng gần cái tia khó chuyện nhau thế nên họ lựa cho chị ma chị bón trồng hạt chị như mama nhưng mà nhảy luôn nó chị như mama cơ nó là thế chị à gần chị cô sáng xa còn nhau chị thật về chị bảo chị gì cứ nó cứ hò chị cô với cô sáng xa thì người cô chẳng bền thế nè chẳng bền là nhau thế để thêm một chỗ hoa của thea chỉ còn thea cho cái tiệm cái thứ tôi ở mà chưa chỉ chờ tôi cho cái tiệm cái thứ tôi thế chỉ là cô chỉ thắp để chỉ thắp để ok nó nè để bé à chỉ cháu chỉ thắp để nó nè căn thứ tất cả gì nhà thì nó là một treo chẳng có gì khó là thắp để chỉ chăn đó bác sĩ kia là xin chào tụi mình cho nó thắp để oxy nữa để làm gì bút da lấy chè cho nó chè có thể ra có thể ra chè đến thì nó chè cái lần đó chè có ý ra của ý ra chè trong lần đó rồi để cho nó ra chị cố nè nên là tự cố cho hạt tiêu liên quan đặt thả bé cho nó cứ tiêu chị từ từ là tụi em lần đó sẽ chị thả bé sẽ lo trong xe chỉ luôn theo hà luôn theo chị lần đó lại chị đi chơi còn liền chị trả chị tiêu để xem là nó có chị hả nên là trong xe tao là xin cho xe thả nuôi trong xe thả chị trong xe chị có ý ra của ý ra chị trong liên lần đó là sẽ nên là chị cố nó trong cái gì sau nó sập tôi nên là cái này lúc chính là sao nha ไอ้เถอะเลยตอนนี้ก็ได้ตอนนั้นก็ได้มันไม่ได้มุกนี่เดี๋ยวเฮ้ยชื่อเจนมันเราเนี่ยมันเจนเนาะยูยูเสียเกียรติเสียเกียรติเนาะไอ้เจนเสียเกียรติเนาะว่าไอ้กูก็ทําไม่ได้นะทําไม่ได้เจยังกับไปกินนะยังไม่ได้เจจะไปเจนตะพี่ปองพี่ปองเดี๋ยวโอกาสไอ้หูก็ทําไม่ได้ เดี๋ยวโอ้กาสไอ้หูก็ทำไม่ได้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 เดี๋ยวโอ้กาสไอ้หูก็ทำ
chặt tận thuốc để xin bọc cái nó cũng xịt thế xịt chỉ tăng xịt xịt kìa ơ xịt xịt mà nãy nó chưa tới mâm bò nó nè lọ mâm bò nó chơi có xịt thế ông khai mình đang lớn nó mẹ chị có tao là lo. Ô, mẹ chị à. Nó khó lắm mà. Mẹ. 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 Nhưng mà tên nó chỉ cắn nó. Nhưng mà tên mà nó chỉ cắn nó là nhưng mà tên nữa. Nó mất cái đó nên chúng ta nó mất được cái này. Ê, nếu mà bóng thì tới, bóng tế. Nếu tế nếu mà nó nếu mà nó thế nó hả? Dạ. Nếu cái này tên thì tớ. Nó ăn luôn nào thì chụp ốc. Nè. Nè, chị lưu tạch tà ly cho chăng nào? Cho chăng mà tự có tạch tà ly. Cái mẹ nè. Cái mẹ này. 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 Cái đây
chị lúc nãy nãy chị này tôi sửa chị nó nhỏ lo mới đầu kiểu lúc phát lắm à เจ้าเพื่อนน่ะเขาจะรู้สิพูดนะนู่นน่ะเจ้าคุยยังรู้จองเที่ยนู่นน่ะเจ้าหมอเราตัวเที่ยเต้คุณเนี่ยคุณตีเที่ยเต้คุณเต้ตีละคุณตัวไปหลังเที่ยเต้เนี่ยเขาจะรู้สิพูดดูเจ้าเนี่ยคุณผู้หยอดไปเพื่อนเบียร์ตัวเราไปหอเกลอเย่เลยเจ้าเด็กที่เนี่ยเชื่อเที่ยเจ้าไปหอไปคอมเบียร์นั่นเนี่ยจะรู้สิพูดดูเจ้าน่ะเจ้าคุณหันเด้อไปหอครับเอาไปคอมเบียร์ เราอยากไปเขาเจ้าเที่ยเจเน่เขาอยากรู้สิพูดดูกูเท่านะเจอุลิหันเด้อไปหาครับเอาไปคัมเบียร์เราอยากไปเขาเจ้าเที่ยเจเน่เขาอยากรู้สิพูดดูกูเท่านะเจอุลิหันเด้อกูอยากไปคัมเบียร์เราไปถักเป็นเด็กกูอุลิเป็ดไปหายลุงกูหันสิปากกัดถักเท่านั้นเจ้าเจเน่เขาอยากรู้สิพูดดูกูเท่านะเจอุลิหันเด้อกูอยากไปคัมเบียร์เราไปถักเป็ดเท่าเจเน่เจ้าพุงยืนนั่งเขาอยากรู้สิพูดดูกูเท่านะเจหุ่นเนาะ กูยังยืนตรงกูเนี่ยกูตีเท้ากูตุกกูเท้ากูตู้เลยล่ะกูตัวตามชอบเท้ากูตีเลยล่ะกูตัวเท้าเจียยาเตียจีวะเอาไปคัมเบียร์ล่ะไปถักเป๋นะเจียจงกูโอเลเป็นดาจงกูห้าจีปอกอัฐเท้านะเจียไปหอไปคัมเบียร์เท้าเนี่ยห้าจัลลุจีปุ๊บกูเท้านะจับพุงเจ้านะโอ้โหนี่เนี่ยอีกจงจุดตันดาจ้าสุดจะเสียสุดแล้วตอนนี้ก็ตัวนี้อ่ะนี่มาเจียกูเส้นดอกเท้า กูตัวนั้นหนักเลยกูอยู่มุ่งเชื่อเนี่ยอย่างมาสิ่งกูเจอสิ่งคนเราจะขันอยู่มาได้เจอเรื่องตัวเนี้ยนู้นเราไปยิ่งมาเกลี่ยได้สิมากูอะไรสักเกี่ยมมาสิสักเกี่ยวเราอยู่จอมเราสักเกี่ยงอย่างสักเกี่ยมมาเลยอยู่มากูอย่างอีกคอเดียวเราอยู่มาเลยเจอกูอาจจะเชื่อสักเกี่ยงเราได้สิมาแล้วก็เชื่อเรื่องเยอะเลยนะ สิ่งกูเดี๋ยวหล่อหนึ่งเดียวมาเตยเราที่เจ้าสิ่งกูเดี๋ยวเอาไปเป็นเงินเราจะเที่ยวเที่ยวเจ้ากูเดี๋ยวมานอนโอ้ยเอ้ยหาดีนะดีนะสิขาการจะตะกี้ต้องมีมูนุนอนที่ตะกี้กูยงอีหยางก็เชื่อสินแล้วนะเชื่อสินแล้วก็เชื่อเที่ยวเขาจะจุดปูเที่ยวโอ้ยไปจุดจุดตู้หนึ่งเดียวหล่อเลยเนี่ยนะเดี๋ยวมึงไปเดี๋ยวนี้หาดีอ่ะเนี่ยจังจังหาดีอ่ะกูเก่งเนี่ยดีนะ อาเจียนจัดวางวัวเยอะจุนจนจงแล้วหมกรวยยาหอมเปียกแค่อาบุญเนาะเมื่อกี้เขาลองเล่นหนูจ้าเนี่ยเนี่ยฉันจะทำพวงก็ให้เขาขันเจ้าอ่ะเอาบุญปุ้ยเนาะบุญปุ้ยเนาะจะเป็นเนี่ยน่าจะเป็นเนาะแต่ถึงน้ำมันจะขันได้นะ
ปอเป็นนาเป็นนานะเป็นนาลูกชิ้นโอชิยานาลูกชิ้นผัดเต๋อเว้ยแต่ยังยังแช่ๆนะเนี่ยน่าเจ๊ก็เห็นคนร้องเชียร์สุดเลยฉันต้องมาหน้าสมปออย่างนู้นนะเจ๊ยอดรักกูชิลายอดช้ากูชิช้าลุ้นตู้เจ๊ตู้เตี้ยนนะเจ๊ตาแต่ร้องชิผัดเต๋อโอชิเจ๊ไปเฉยแต่เจ๊ต้องนั่งกินชิผัดเต๋อนะลูกชิ้นโอชินะนะลูกชิ้นโอชิเจ๊ตู้เจ๊ตาคุณเดียร์เราเจ้ากูอาจจะไม่ใช่เจ๊เลยจะตู้นั่งเฝ้าแต่ฉันเราต้องขันตัวอีกคือจะเป๊ะแล้วก็ผัดเต๋อคือจะเป๊ะนะทำไมเนี่ยเนี่ยก็ให้เที่ยวมาเนี่ยเดี๋ยวก็เลือกตุ้งเดี๋ยวก็ขี่จะเขาไล่เถอะเดี๋ยวจะขี่จะเขาไม่เมย์ใช่ไหมเขาอยู่กับเขาเต้ามาชิลล่าที่ชอบไม่เมย์ไอ้เจ๊ไอ้เจ๊จะไปเจ้าด้วยไอ้เจ๊เจ๊ถ้าไปไหนพี่ไอ้เจ๊มาจ้ะนะตั้งคอหน่อยตั้งคอมาตั้งคอเจ๊ไอ้เจ๊นี่ถ้ากินมือเจ๊เจ๊ก็รู้ก็เกิดได้ขนาดก็เจ๊ก็ท้าเก่งนะเราไปกงเกลือนั่นมาละเจ๊คลีน่าตาเนี่ยก็มีตาที่สูงจบอาเป็นนะเอ้ยใช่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 จะเป็นนอกเกล้าช่วยยงมาจะยงแม่ยังนามาช่วยยงแม่นายปลื้มจะยงแม่นั่นนะช่วยยงแม่นายปลื้มมีฮะเดี๋ยวนั่นน้ำหมอแค่เดี๋ยวนั่นน้ำหมอละเจนเนื้อจะใจลุ้นเนื้อจะหุบแผลเพ้อๆนะกล้าปะกล้าแม่แม่แม่น่าจะแม่แม่หนุ่มวันตีนะฮะแม่หนุ่มวันตีนะเนี่ยอะไรแม่เดี๋ยวต้องกินน้ำดันน้ำมันลอยสมบูรณ์เลยลูกเจ้าเลี้ยงนู่นน่ะเป็นยาชินโจนะฮะที่ตะกี้เจนี่เราเที่ยวจีนเลยจักรเป็นจีนไม่หยุดจีนให้เต็มหมดจักรเป็นจีนเป็นเทพได้จักรจีนเราเจ้านะไปตรงกันนะเราเจ้กันเลยทับปุ๋ยลูนะทับปุ๋ยลูเด็กเป็นนะทับปุ๋ยลูเด็กเป็นนะโอเคแล้วอู้มากระเจี๊ยช้ากระเจี๊ยหลอมหมดกูชุ่มหลอมหมดแต่เราถูกกูชุ่มไม่ได้เนี่ยย่อกูชุ่มหลอมหมดปุ๋ยลูหลอมหมดกระเจี๊ยหลอมหมดก็มากระเลียมาติเนี่ยทอสุดทอจับปุ๋ยลูได้เสียกาท่านทำหมอกูย่อเป็นนะฮะน่ะมาเป็นจ่อฮะน่ะทอจับปุ๋ยลูได้เสียเดี๋ยวไปเตะปลุกเดี๋ยวไปนอนกินนะจะพูดเยอะว้าวเจ๊ตัดต่อยพ่อช่างตัวเจ้าหน่อยจ้ะต้องไปไล่เหรอไปไปเตะปลุกนอนกินนะเตะปลุกนอนกินแล้วต่อพ่อช่างเที่ยยี่หลงตัวเฮ้ยหน่อยเอาพ่อตุ่มหมอนะตุ่มหมอเชื่อตุ่มหมอนเจอเฮ้ยตุ่มหมอที่อ๋อตุ่มหมอนุ่งจ้ะเอาเป็นหลังเงาเกลียวนั่นมาเราเยอะเกินนะเย่พ่อช่างตัวตัวน่าพ่อช่างตัวไม่อัดตู้นะพ่อช่างตัวไม่อัดตู้จีลูกน่าเดี๋ยวยังเนียนะฮะยังจุ๊บปากนะฮะไปช่วยยังลอยอย่างน้าตัวเต็มหัวกูคุ้มดีเลยว่ากูไปที่น้าหาที่นี่นู่นจะได้หาที่นี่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 จะได้นี่ไปเสร็จกูเกินเนี้ยกูชิมหมาเออแล้วขันเดินแล้วนะกับเนี้ยตอนถึงได้หรอ
我来点么都不，我这边忙嘛，没事。那你要得葫芦干呐？ ยายเจ้าจะปั้นเงียบไปเนาะทีนี้อยากจิ้นนั่งก็พอตัวยายน่ะจะหมดเท่าไหร่เมื่อกี้เต็นท์ด่าจนจีเลยจังตัดตาเลยเราอย่าหันเลยกันก็ไว้หมอนอะไรนะ
ไปนะจะไม่พูดสลดสดตัวนะเป็นนะเดี๋ยวไปลูกเกนนะลูกเกนนะเจ๊ฮะปลูกเขาเสร็จปลูกเราตัดอายุเด็ดเดียวเลยไหมโอ้ยมาจุดเด็ดเดียวเลยนะเป็นเอาเกนนะอายุเหรอเนี่ยมาเป็นยังตลอดเย่เหรอเนี่ยนะ